మత్తయి సువార్త 1వ అధ్యాయం 17వ వచనంలో ముగ్గురు మనుషుల గురించి మనం చూస్తున్నాము. అబ్రహాము, దావీదు, యేసుక్రీస్తు. అబ్రహాము దేనికి ప్రసిద్ధి పొందాడంటే విశ్వాసమునకు. దావీదు దేనికి మంచి పేరు పొందాడంటే ఆరాధనకు. ప్రభువైన యేసుక్రీస్తు వాక్యమైన దేవుడు, వాక్యమై వచ్చిన దేవుడు అని దేవుని వాక్యం చెప్తాడు. అబ్రహాము విశ్వాసమునకు తండ్రి అని వాక్యం చెప్తుంది. ఇస్ ద ఫాదర్ ఆఫ్ ఫెయిత్. దావీదు దేవుని ఆరాధించడంలో నూతనమైన అప్డేటెడ్ వెర్షన్ మనకు చూపించేవాడు. యేసుక్రీస్తు వాక్యమైన దేవుడు. ఈ యొక్క ప్రోగ్రాం ఆరాధన కార్యక్రమాల ద్వారా మీకు నేర్పే విషయం ఏంటంటే విశ్వాసము, ఆరాధన, వాక్యము, ఇవి మూడు కూడా క్రైస్తవ జీవితానికి ఒక ఆధారముగా ఉంది. ఈ మూడు కూడా క్రైస్తవ జీవితానికి ఒక ఒక ప్రతి క్రైస్తవునికి ఆధారముగా ఉన్నాయి అని మనం చూస్తున్నాము. దాంట్లో ప్రాముఖ్యంగా ఆరాధన అనే విషయాన్ని మనం తీసుకుంటూ, ఆరాధన అంటే ఏమిటనే విషయాన్ని కొద్దిగా ఆలోచించుకుంటాం. ఇక్కడ ఆరాధన రెండు రకాలుగా ఉన్నాయి అని మనకు తెలిసిన విషయమే. ఒకటి పబ్లిక్ గా, కామన్ గా ఆరాధన ఆలయంలో, ఆరాధన స్థలములో 10 మందితో పాటు మనం కూడా దేవుని నామాన్ని గణపరచుట ఆరాధన అంట. అది కాకుండా పర్సనల్ వర్షిప్ అనే కాన్సెప్ట్ మీ హృదయంలోనికి పెట్టడానికి ఈ ప్రోగ్రామ్ మేము చేస్తున్నాం. పర్సనల్ వర్షిప్, పర్సనల్ ప్రేయర్, పర్సనల్ కమిట్మెంట్, పర్సనల్ సాల్వేషన్ అని చాలా విషయాలు మనం పర్సనల్ గా తీసుకుంటాం. ప్రాక్టికల్ గా చెప్పాలంటే పర్సనల్ కంప్యూటర్, పర్సనల్ హౌస్, పర్సనల్ లోన్ అని రకరకాలుగా పర్సనల్ గా మనం చాలా వాటిని వ్యక్తిగతంగా తీసుకుంటాం. కానీ ఆరాధన మాత్రము మనము పర్సనల్ గా దాన్ని లెక్కించుకోవట్లేదు. కానీ ఆరాధన కూడా వ్యక్తిగతమైనదే. పర్సనల్ వర్షిప్. మీ ఒంటరిగా ఉన్నా, ఇంట్లో ఉన్నా, మీ ప్రయాణంలో ఉన్నా, ఏ స్థితిలో ఉన్నా దేవుని ఆరాధించడం నేర్చుకోవాలి. దేవునికి స్తోత్రం. హల్లెలూయా. ఆరాధన స్వభావాన్ని అలవాటు చేసుకోవాలి. ఆరాధన స్వరము ఎప్పుడు కూడా మీ హృదయంలో నుంచి బయటికి రావాలి. పర్సనల్ వర్షిప్, వ్యక్తిగతంగా దేవుణ్ణి మనం ఆరాధించబోతున్నాం. స్తోత్రం. దానికి ముఖ్యంగా మనకేం కావాలంటే ఒక శుద్ధ హృదయం మనకు కావాలండి. ఒక శుద్ధ హృదయం మనకు కావాలి. ఎస్, ఒక శుద్ధ హృదయం, పాపం లేని హృదయం, అసూయ లేని హృదయం, వ్యతిరేకత లేని హృదయం, ఎదుటి వాళ్ళ మేళ్ల మీద మంచి మనస్తత్వం అనిపించే హృదయం, పొరుగు వాళ్ళందరూ దీవించబడాలని కోరుకునేటువంటి హృదయం, నాకన్నా నాకు చుట్టూన వాళ్ళందరూ ఆశీర్వదింపబడాలని కోరుకునేటువంటి హృదయం. ఆ శుద్ధ హృదయము మనలో క్రియ చేయాలి, మనలో స్థాపించబడాలి. అశుద్ధ హృదయము మనలో స్థిరపరచబడాలని దేవునితో బ్రతిమాలుకుంటామా? దేవునికి స్తోత్రం. హల్లెలూయా. శుద్ధ హృదయం, శుద్ధ హృదయం కలుగచేయు, శుద్ధ హృదయం కలుగచేయు. ఆమేన్. ఒక పరిశుద్ధుడు దేవుడితో చాలా పోలికలు చెప్తా ఉంటాడు. దాంట్లో ప్రాముఖ్యంగా మనము శుద్ధ హృదయము కావాలి. దేవా స్తోత్రం. హృదయంలో శుద్ధి ఉన్నవాడు వాళ్ళ దేవుని చూచెదరు అని వాక్యం చెప్తుంది. హృదయంలో శుద్ధి గలవాడు దేవుని చిత్తాన్ని ఎరుగుదరు అని వాక్యం చెప్తుంది. ప్రార్థన చేద్దామా? కోరుకుంటామా? ఆశిస్తామా? ప్రభువా నాకు శుద్ధ హృదయం కలిగచేయండి. స్తోత్రం. శుద్ధ హృదయం కలుగచేయుము, శుద్ధ హృదయం
హృదయం కలుగ చేయుము నాలో శుద్ధ హృదయం కలిగి ఉంటే మన హృదయంలో ఒక మంచి ఆలోచన కలుగుతుంది. ఆలోచన ఏంటంటే, దేవా నీ ప్రసన్నతను నాకు చూడాలని ఉంది, నీ మహిమను నాకు చూడాలని ఉంది, ప్రభు నీకు ప్రభావాన్ని నాకు చూడాలని ఉంది. మన క్రైస్తవులకు చాలా రకాల కోరికలు పెట్టుకుంటాం. సంఘానికి వెళ్ళినా మన కోరికలు చెప్పడం, ప్రార్థన చేసినా మన కోరికలు చెప్పడం. ఎవరైనా 10 మనుషులు 10 మంది మనుషులు మనకు సహాయపడే వాళ్ళని చూస్తే వాళ్ళ ముందు మన కోరికలు పెట్టాలి. 27వ కీర్తన 4వ వచనంలో కీర్తనగాడు ఒక కోరిక చెప్తున్నాడు. దేవా, ఒక కోరిక కలిగి ఉంటుంది, నేను అదే నాకు కావాలి. ఆ కోరిక ఏంటో తెలుసా? దేవుని ప్రసన్నతను చూడాలి. దేవునికి స్తోత్రం. ఆయన మహిమను చూడాలి, ఆయన ప్రభావాన్ని చూడాలి. ఆయన ఆలయంలో ఆ గుమ్మాల దగ్గర, ఆ తలుపు దగ్గర నిలబడిస్తే చాలు. క్రీస్తు మహిమ కొరకు, దేవుని మహిమ కొరకు కలిగినటువంటి ఒక ఆతృత, ఒక ఆవేశము, ఒక కోరిక కలిగి ఉంటారు. దేవునికి స్తోత్రం. అదే దేవుని వాక్యం మనకు చెప్తుంది ప్రియులారా. ఏమని? స్తోత్రం. ఒక మంచి పాట మనకు తెలుసు. ఆ పాట ఏం చెప్తుంది? నాలోని ఆశ, నాలోని కోరిక నిన్ను చూడాలని, నిన్ను చేరాలని. దేవా యేసయ్యా స్తోత్రం. మనం పాడదామా ఈ పర్సనల్ వర్షిప్ టైంలో? ఒకవేళ పాట మీకు రాకపోవచ్చు, మంచి పాటలు మీకు తెలియకపోవచ్చు. హల్లెలూయా. అయినా ఈ ప్రార్థన ఆరాధన వేళలో మాతో కలిసి మీరు కూడా పాటలు పాడండి, మాతో కలిసి ఆరాధన చేయండి.
దేవుని సన్నిధానంలో అటువంటి కోరిక కలిగి ఉంటే మనకు వచ్చే మేలు ఏమిటని ఒకవేళ మీరు అడగచ్చు. వాక్యం చెప్తుంది ఏమని తెలుసా? 27వ కీర్తన 5వ వచనంలో, ఆపత్కాలమందు ఆయన తన రెక్కల కింద నన్ను భద్రపరిచెను, దాచెను. ఆపత్కాలం ప్రార్థన చేసిన చేయకపోయిన వస్తుందండి. విశ్వాసం కలిగి ఉన్న లేకపోయినా ఆపత్కాలం వస్తుంది. ప్రతి ఒక్కరు కూడా ఆపత్కాలం వస్తూ ఉంటది. కానీ వాక్యం ఏం చెప్తుంది? ఆపత్కాలం వచ్చిన దేవుని ప్రసన్నతను మహిమను చూసిన వారికి దాచుకోవటానికి క్షేమకరమైన అద్భుతకరమైన దుర్గము ఆయన రెక్కల కింద భద్రముగా ఉంటుంది అని దేవుని వాక్యం చెప్తుంది. దేవునికి స్తోత్రం. వ్యక్తిగతమైన ఆరాధన స్వభావాన్ని అలవాటు చేసుకోమని నేను విజ్ఞాపన చేస్తున్నాను. వ్యక్తిగతమైన ఆరాధన స్వభావాన్ని అలవాటు చేసుకోమని బ్రతిమాలుకుంటున్నాను. ఎక్కడ ఉన్నా దేవనామాన్ని గణపరుస్తూ ఆరాధిస్తూ ఆయనకి తగినటువంటి మహిమలు చెల్లించుకుంటూ ఆయన చేసిన మేళ్లకు ఉపకారములకు ఇంతవరకు నడిపించిన దేవుని విధానములకు దేవుని మార్గాలకు ఆయన నామానికి తగినట్లు మహిమల స్తుతులు చెల్లించుకుంటూ ముందుకెళ్దా. దేవుడు అందరినీ ఆశీర్వదించనగాక ప్రార్థన చేస్తున్నాం. మహోన్నతుడా ప్రభువా, ఈ రోజు ప్రార్థన వేళలో, ఆరాధన వేళలో మాతో ఉన్నటువంటి ప్రతి ఒక్కరిని ఆశీర్వదించండి. వ్యక్తిగతమైన ఆరాధన స్వభావాన్ని అలవాటు చేసుకోవడానికి అందరికీ శుద్ధ హృదయం కలిగించేది ప్రభువా. క్రీస్తు యొక్క మహిమను, క్రీస్తు యొక్క ప్రభావాన్ని చూటుటకు మంచి ఆలోచన, మంచి కోరికలు ప్రతి హృదయంలో కలిగించేమని ప్రార్థన చేస్తున్నాం. స్తోత్రము స్తుతులు నీకే ప్రభువా. యేసుక్రీస్తు నామమున ప్రార్థన చేస్తున్నాం తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. దేవుడు అందరిని ఆశీర్వదించుగాక. ప్రైజ్ ది లార్డ్.